집에서 낳은 알을 넣었을 때는 거의 잘 나와요. 그러니까 뭐 불발률이 없어요. 보세요. 이렇게 건강하죠? 뒤집어지지도 않고 아주 건강하네요, 나름. 아이고, 뒤집어졌어요? 또 일어나네요. 건강한 편이에요. 이 정도면 지금 태어났는데 아주 건강한 편입니다. 그리고 제가 요 밑에 지프를 놔서 지금 알이 반대로 파각을 하더라도 약간 어린 잎들을 놨거든요. 그러더라도 괜찮게끔 해놨거든요. 반대로 파악하면 다시 그 위로 해서 돌려놓으면 되고요. 돌려주셔야 돼요, 반드시. 아무튼 건강히 잘 태어났습니다. 그 다음에 세레마들 보실래요? 얘는 실키. 인천 관상대에서 알을 갖고 와서 제가 넣었더니 태어났어요. 신기하죠? 세레마들 아주 활발하죠? 네, 태어난 지 며칠 안 됐습니다. 아마 인천 관상다에서 이제 좀 데려가고, 그 다음에 이제 제가 이제 드릴 분도 있고 해갖고 지금 추가로 부화를 시키고 있어요. 지금 여기 있는 알들이 거의 태어나요. 집에서 낳은 알들이기 때문에 거의 다 불발률 없이 잘 태어납니다. 요거 이제 태어날 알을 제가 어린이 위에다 놓은 거고요. 아이고 겨라 겨, 아이고 겨라. 이렇게 발로 쓰는 연습을 해요. 이 연습을 안 하게 되면 그 발이 태화됩니다. 며칠 이내로. 그래서 발 이렇게 톡톡 쓰는 연습이 대단히 중요해요. 아무튼 귀엽게 잘 태어났어요. 네, 그리고 지금 여기 보시면 세레마들 며칠 안 된, 아이고 모양도 다 틀리고 귀엽죠? 아이고 귀여라. 실키예요, 실키. 그 다음에 이 녀석들도 아주 귀엽습니다. 세레마들. 근데 세레마들은 경계심이 아주 강해요. 그래서 이제 같이 지내면은 이제 친해지는데, 그렇지 않으면 경계심이 약간 강해요. 어렸을 때 암컷은 괜찮은데 수컷이 약간 그런 듯 하더라고요. 아무튼 엄청 귀엽죠. 네, 저 녀석들 아직도 뒤에가 있죠. 네, 감사합니다. 또 찍어서 보여드리도록 하겠습니다.